މިއީ ހަމައެކަނި އައްޠާރިޤް ސޫރަތުގެ ދިވެހި ތަރުޖަމާއެވެ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. އުޑާއި އަދި ރޭގަނޑަށް ފާޅުކަން ބޮޑު ތަރި ގަންދެއްވަމޭ. އަދި ރޭގަނޑަށް ފާޅުކަން ބޮޑު ތަރިއަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއީ އަނދިރިކަން ތޮރުފާލާ އަލިކަން ގަދަ ތަރިއެއް. އެއްވެސް ނަފްސެއް އެ ނަފްސެއްގެ މައްޗަށް ރައްކާތެރިވާނޭ މަލާއިކަތަކު ނެތިއެއްނުވޭ. ފަހެ އިންސާނާ އޭނާ ހައްދަވާފާ ވަނީ ކޮން އެއްޗަކުންކަން ބަލާފާ ހުށިކަމެއް. އޭނާ ހައްދަވާފާ ވަނީ މައިކައްޓާއި މޭމަތީގެ ކަށިތަކާއި ދެމެދުން ނުކުންނަ ގަދަޔަށް އޮހޮރިގެންދާ ފެނަކުންނޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ އެ އިންސާނާ އަލުން ދިރުމަކަށް ފޮނުވުމުގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. ހިތްތަކުގައިވާ ސިއްރުތައް ފާޅުކުރައްވާ އިމްތިޙާން ކުރައްވާ ދުވަހެއް. ފަހެ އޭނާއަށް އެއްވެސް ބާރެއް އަދި ނަޞްރު ދޭނޭ މީހަކުވެސް އެ ދުވަހަކު ނުވޭ. ވާރޭ ވެއްސާ އުޑު ގަންދެއްވަމޭ. އަދި ގަސް ފަޅާ ބިން ގަންދެއްވަމޭ. ހަމަ ކަށަވަރުން އެ ޤުރުއާނަކީ ޙައްޤާއި ބާޠިލު ވަކިކުރާ ތެދު ބަސްފުޅެއްކަން ކަށަވަރޭ. އަދި ކުޅޭ ކުޅޭ އެއްޗެއްކަމުގައި އެ ޤުރުއާން ނުވޭ. ހަމަ ކަށަވަރުން އެއުރެން ކަލޭގެފާނާ ދެކޮޅަށް މަކަރުވެރި ރޭވުމެއް ރާވަތޭ. އަދި ތިމަން ރަސްކަލާނގެވެސް ރޭއްވެވުމެއް ރާއްވަވަމޭ. ފަހެ ކާފިރުންނަށް ކަލޭގެފާނު މުހުލަތެއް ދެއްވާށޭ. ކުޑަ ހިނދުކޮޅަކަށް އެއުރެންނަށް ލަސްކޮށްލައްވާށޭ.